ప్రైజ్ ది లార్డ్. నా వెనకాల బ్లర్ అయి ఉన్న ఆకాశాన్ని చూడండి, ఎంతో అందంగా అనిపిస్తుంది కదా. గమనించండి, దేవుడు నోటి మాటతో చేసిన ఆకాశమే మబ్బులతో అలంకరించగలిగితే, తను సృష్టించిన చెట్లని పువ్వులతో ముచ్చటగా చేయగలిగితే, నీ జీవితాన్ని చేతులతో చేశాడు కదా, మరి ఆశీర్వాదాలతో నిన్నెంత అందంగా చేయాలని ఆశపడుతున్నాడో ఆలోచించండి. బైబిల్ చదివిస్తోంది, ప్రియుడా నీ ఆత్మ వర్ధిల్లుచున్న ప్రకారం అన్ని విషయాల్లో వర్ధిల్లాలని దేవుడు ఆశపడుతున్నాడు. నీ ధనంలో నువ్వు వర్ధిల్లాలి, నీ ఆరోగ్యంలో నువ్వు వర్ధిల్లాలి, నీ సంపదలో నువ్వు వర్ధిల్లాలి, నీకున్న వ్యాపారంలో నువ్వు వర్ధిల్లాలి, నీకున్న అన్ని విషయాల్లో నువ్వు వర్ధిల్లాలి అని దేవుడు ఆశపడుతున్నాడు. ఈరోజు నీకు వచ్చిన రోగం దేవుడు పంపించాడు అనుకుంటున్నావు, ఈరోజు నీకున్న కష్టం దేవుడు కావాలని చేశాడు అనుకుంటున్నావు. అయితే సాతాను నీ జీవితంలో దోచుకుంటున్నవి దేవుడు దొంగిలిస్తున్నాడని అనుకోకు. దేవుడు నిన్ను ఆశీర్వదించాలని ఆశపడుతున్నాడు, నిన్ను బాగు చేయాలని కోరుకుంటున్నాడు. ఈ విషయాన్ని మర్చిపోకండి.